بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا ومولانا محمد صلى الله عليه وسلم، وعلى آله وأصحابه أجمعين، أما بعد. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގަ ވަނީ، ތިޔަބައިމީހުން ދުނިޔޭގަ ވާށޭ، ދުނިޔެއަށް ބީރައްޓެހި، އަދި ދަތުރުކޮށްފަ ތަނެއްގަ މަޑުކޮށްލާފަ ދާ މީހެއްގެ ބީދައިން. އޭގެ މުރާދަކީ ދުނިޔެ ނަހަދާށޭ މި މައިގަނޑު މަޤްޞަދު ކަމުގަ، އެންމެ މުހިއްމު ތަން ކަމުގަ. އެހެނީ އަހަރުމެންނަކީ މީ މިތާގަ ވަގުތީ ގޮތުން ތިބޭ ބައެއް. އަބަދަކު ދާއިމަކަށް މިތާގަ ނުތިބޭނެ. ކޮންމެ މީހަކަށްވެސް މި ދުނިޔަވީ ޙަޔާތުގެ ނިމުން އަންނާނެ. މަރު އަންނާނެ. މަރަކީ އެއީ ޔަޤީން އެއްޗެއް. މި ދުނިޔަވީ ޙަޔާތުގަ ކޮންމެ މީހަކަށްވެސް ވަނީ ވަގުތެއް ކަނޑައެޅިފަ. ވީމާ، އަޅުގަނޑުމެން ޚާއްޞަ ގޮތެއްގަ މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަހަރުމެންނަށް ލިބިފަ މިވަނީ މި ދުވަސްކޮޅަކީ މީ މިކަމަށް ވިސްނާލާ ފިކުރު ހިންގާލަން ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮކަން ކުރުމަށާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވުމަށް އެތައް ފުރުޞަތުތަކެއް ވަނީ މި މަހުގަ ދެއްވާފަ. އެހެންވީމަ މިފަދަ މައްސަރެއްގަ އަހަރުމެން ވިސްނާލަންވީ، އަހަރުމެންނަށް މި ދެއްވާފައިވާ ޙަޔާތް ދެއްވީ، މި ފުރުޞަތު ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަހަރުމެންނަށް ހުރިހާ ނިޢުމަތެއްވެސް ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ވީމާ އަހަރުމެން އެބަޖެހޭ އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ ބަޔަކު ކަމުގަ ވާން. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ، ޚާއްޞަކޮށް ޒުވާނުން، ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ޣަރަޤުވެފަ އެބަތިބި. މަސްތުވާތަކެއްޗާ، ޖުވާ ކުޅުމާ، އެފަދަ އެތައް ފާފަތަކުގެ ތެރޭގަ އެބަތިބި. އެހެންމަ އެފަދަ ޒުވާނުން ވިސްނާލަންވީ، އެ ޒުވާނުން ދުނިޔެއަށް އައި މަޤްޞަދަކީ ކޮބާތޯ؟ އެ ކުރާ ކަންކަމުގެ ސަބަބުން ދުނިޔެއަށް އައި މަޤްޞަދު އެބަ ޙާޞިލުވޭތޯ؟ އުޚްރަވީ ޙަޔާތް އެބަ ބާއްޖަވެރި ކުރެވޭތޯ؟ މަރަށް އެބަ ތައްޔާރުވެވޭތޯ؟ އެހެނީ، މަރު އަންނާނެ ވަގުތެއް ނޭނގެ. މަރަކީ އެއްވެސް އުމުރެއް ލިޔުއްވާފައިވާ އެއްޗެއް ނޫން. ކޮންމެ އުމުރެއްގަވެސް މަރު އައިއްސާނެ. އެހެންވީމަ، ވަރަށް ބޮޑަށް އަހަރުމެން ޚާއްޞަކޮށް މިފަދަ މައްސަރެއްގަ ވިސްނާލުން ރަނގަޅު، އަހަރުމެން ނަޒަރު ހިންގާލުން ރަނގަޅު ނުކުތާއެއް، ޚާއްޞަކޮށް ޒުވާން ބޭފުޅުން ނަޒަރު ހިންގާލުން ރަނގަޅު. ކޮބާތޯ އަހަރުމެން މި ޙަޔާތަށް ފޮނުވުމުގެ މަޤްޞަދަކީ؟ ކޮބާތޯ އަހަރުމެން މި ދިރިއުޅުން މިގޮތަށް އުޅުމުގެ ބޭނުމަކީ؟ ކޮބާތޯ ޙަޤީޤީ މަޤްޞަދަކީ؟ މިކަން އަހަރުމެން ހިތްތަކުގެ ތެރެއަށް އެބަޖެހޭ ގެނެސްގަންނަން. ގެނެސްގަނެ އަހަރުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރެވޭތޯ އެބަ މަސައްކަތް ކުރަންޖެހޭ. އެއީ އަހަރުމެން ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، މާޒީގަ ކިތަންމެ ގިނަ ފާފަ ކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހަކު ވާކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ފާފަ ފުއްސަވާ އިލާހުކަން، ރަޙްމާންވަންތަ އިލާހުކަން، ރަޙީމްވަންތަ އިލާހުކަން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެއްޖެ ކަމުގަ ވާނަމަ، އެ ފާފަތައް ފުއްސަވާނެކަން. އެހެންވީމަ، އަވަހަށް ހުރިހާ ބޭފުޅުން ވެސް ފާފަތަކުން ތައުބާވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެވަޑައިގަންނަވަން. މި މައްސަރަކީ އެކަން ކުރަން އެންމެ މުނާސަބު މައްސަރު. ވީމާ، އަވަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެވަޑައިގަންނަވާ. ފާފަތައް ކުރުމުން ދުރުހެލިވެވަޑައިގަންނަވާ، ތައުބާވެލައްވާ. މީ އެކަން ކުރުމަށް އެންމެ މުނާސަބު ދުވަސްވަރު.